เนี่ยบอกให้ล้างโคกใส่น้ำ น้ำล้างโคกใส่มันจังแซ่บ ว้าว เออ ไปโทรมาอีกเนาะหั่น โอ้ เขาต้องโทรมาซั่น ฮัลโหล เอาแม่นหยัง อันเฒ่า เจ้าเฮ็ดเวียกแล้วเหรอไป เออ เฮ็ดแล้วแล้ว ข่อยบ่ได้เมียง่ายเด้ คนหลายหลาย เฒ่าคนอังอังอยู่อำเภอแหม ข่อยบ่ได้เมียง่ายเด้ ช่วงบ่ายพุ้นล่ะมั้ง จั่งสิแล้วนี่ บ่ได้มาง่ายว่าติ บ่ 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 บ่ได้เมียง่ายดอก อัน เจ้าเฮ็ดแนวกินไว้ถ่าข่อยแหน่เด้อเฒ่า บัดห่าข่อย อัน หิวข้าวสวย ข่อยก็สิเมียกินบ้านพี้เด้ อัน มีเนื้ออยู่ในตู้เย็นนั่นล่ะ เจ้าเอามาอ่อมเด้อเฒ่าเด้อ เจ้าเฮ็ดเป็นบ่ล่ะ เอ้า ข้อยก็เฮ็ดบ่เป็นแหล้วเนาะ เฮ็ดจั่งใดซั่น เจ้าก็ว่ามาติล่ะ เอา ก็เอาอัน หั่นเนื้อแล้วก็เอามาลวนใส่หม้อ เจ้าก็ตำบักพริก ตำหอมแดงนั่นล่ะ เอาเกลือใส่ ตำใส่ แล้วกัน เจ้าก็เอาไปลงไปขั่วใส่กัน แล้วเจ้าก็เอาน้ำล้างโคกลงใส่นำ มันจั่งแซ่บจั่งหอม นั่นล่ะ ก็ใส่ซุอย่างซุแนวเคยกินนั่นล่ะ ใส่ผงชูหลอกชูรสล่ะ สุดท้ายก็แซ่บดอก เฮ็ดคือข่อยว่ามันก็แซ่บดอก เออ เออ ข้อยสิเฮ็ดคือเจ้าบอกนั่นล่ะ โอ้ย เมียบอกให้อ่อมเนื้อเฮ็ดแนวกินไว้ถ่า เฮ็ดเป็นบ่น้อ เฮ็ดแบบใดน้อ อ่อมจั่งใดเนี่ย บ่เคยอ่อมจักเทื่อ แซ่บบ่แซ่บก็สิได้เฮ็ดล่ะเว้ย เป็นบ่เป็นก็ได้ ประมาณนี้ก็บ่มีแนวอยากแนวกินก็สิยาก สิจ่มให้อีกคือเก่า แซ่บบ่แซ่บก็สิเฮ็ดไว้นี่ล่ะ เป็นบ่เป็นก็ได้ เอาก็ควร เนี่ยว่าเอาบักพริก เอาหอมแดง ตำใส่กัน เกลือใส่จักหน่อย เอา เสียบจาน โอ้ เมียบอกให้เอาอัน น้ำล้างโคกเทใส่ตัวนี่ ไปเอากัน น้ำล้างโคกเด้อ เมียบอก น้ำล้างโคกใส่ไปนำ โอ้ เมียบอกให้ล้างโคกใส่น้ำ น้ำล้างโคกใส่มันจั่งแซ่บ ว้าย เออ เออ โอ้ บ่ได้แซ่บมันนั่น แซ่บน้ำล้างโคกนี่บ่ ซั่นดอก หาที่ใดก็ได้ จักสูตรมันละบัดนี่ ตะกี้บ่ฮู้จักสูตรมัน อ่ะ แซ่บแล้วบัดเนี่ย อันนี้ละ เมียสิได้ย่องเฮ็ดกับข้าวแซ่บบัดนี้ละ โอ้ ฮู้จักสูตรมันแล้วบัดเนี่ย โอ้ แซ่บแล้ว แซ่บแล้ว เมียสิได้ย่องบัดนี้ละ นะ โอ้ย เมียโทรมาบ่ ฮัลโหล เฒ่า ฮัลโหล เฒ่า อันข่อยใกล้สิแล้วแล้วเด้ เจ้าเฮ็ดแนวกินไว้ไป โอ้ ข่อยเฮ็ดแล้ว แล้ว แล้ว เฮ็ดคือเจ้าบอกนั่นล่ะ แซ่บแล้ว เออ ข่อยสิเมียฮอดนี่ก็พอดีล่ะเฒ่า ข่อยใกล้สิแล้วแล้ว เออ เจ้าอย่าอยู่โดนเด้อ มันสิเย็นก่อนดิ เออ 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 ข่อยก็สิฟ้าวเมียนี่แล้ว แล้ว แล้วข่อยก็สิฟ้าวเมียเลยเฒ่า เออ เออ ข่อยเฮ็ดแล้วแล้วล่ะ เตรียมพร้อมแล้ว เฮ็ดคือเจ้าบอกนั่นล่ะ จั่ง